আমার একটু রোমান্টিক কেয়ারিং মানুষ দরকার, বুঝছইন নি? বাট ও যে আমার আসলে প্রায়োরিটি একটু ডিফারেন্ট, আমি দেশর বাইরে চাইরাম না, first of all. R second অইলো গিয়া আমার মনে মনে একটু মিলতে অইবো, বুঝছইন তো ভাই? তো আমি তো আপনার একমাত্র আর কি একটু ডিফারেন্ট সিলেটি বইন, ই সিলেটি বইন তো একটু ডিফারেন্ট, তো প্রায়োরিটি একটু ডিফারেন্ট, এর লাগি একটু ডিফারেন্ট চাইরাম, বুঝছইন নি? মানে আমারে তুকাইয়া কিন্তু অনেক মানষে sylhetibiyashadi.com-র লগে যোগাযোগ করইন। তো আমারে যারা চাইন বা ইটার লাগি অবশ্যই আমার লগে যোগাযোগ করতে অইবো আমার পেজও, অবশ্যই আমার পেজও আমার লাগি যোগাযোগ করতে অইবো, ইখানো যোগাযোগ করলে অইতো নায়। আমি বিয়া কররাম না, বিকজ আমার প্রায়োরিটি একটু ডিফারেন্ট, আমি আসলে একটু ডিফারেন্ট চাইরাম, মানে আমার মনে মনে আর কি তো একটা মিল অইতে অইবো, বুঝরা না নি? এখন আমার প্রায় 15,000 সিভি জমা অইছে, বাট আমি এখনো কিন্তু মানে বালা করি সবগুলা খুলিয়াও দেখছি না। বিশেষ করি ইখানো কন্টেন্ট বানানির বাদে তো অবস্থা পুরাই খারাপ, এমনকি তারারেও কিন্তু মানষে হোয়াটসঅ্যাপও সাতাইরা আমার লাগি। তো ওটাও আমি কইছি যে বারবার যে তারারে সাতাইবা না, আমারে সাতাইতা, আমারে সাতাউক্কা। যাই হোক, ইখানো আসলে আমিও অনেক রেসপন্স, আমার একটু রোমান্টিক কেয়ারিং মানুষ দরকার, বুঝছইন নি? দেশর বাইরে থাকইন না দেশো থাকইন, ইটা কিন্তু ফ্যাক্ট নায়। তো আমি দুই একজনর লগে আমার মানে দেখা অইছে, আমার অতটা বালা লাগছে না। আর কিছু কিছু আসলে মানে সিভিও আমার বালাও লাগছে না, মানে তারা এমন ভাবে সিভি দিছইন যে লাগের তারা জবর লাগি আর কি সিভি দিছইন। আসলে তো তুমি তুমার বায়োডাটা সুন্দর করি দিতায় যে আমি যে মানে বিয়া করতাম। এখন যে মানষে একটা সিভি সুন্দর করি পাঠাইতো পারে না বায়োডাটা, ই মানুষরে তো অবশ্যই আমি আমার প্রায়োরিটি লিস্টো রাখতাম নায়। সো আমার দরকার অইলো গিয়া সুন্দর রোমান্টিক মানুষ, কেয়ারিং মানুষ। তো ও আর কি একটু আমি চিন্তা ভাবনাত আছি, দেখি কিতা অয়। প্রবাসী যদি কেউ অইন, তে আপনে ইটা অ্যাকসেপ্ট করবা না? অবশ্যই অ্যাকসেপ্ট করমু, যদি বালা মনর মানুষ অইন অবশ্যই অ্যাকসেপ্ট করমু, কারণ আমার কাছে টেকাটা ম্যাটার নায়। আপনেও জানইন যে আল্লাহর রহমতে আমার টেকা পয়সা তো সবটাউ আছে, ইদিক দিয়া আমার কুনু প্রবলেম নাই। সো আসলে টেকার লাগি যে বিয়া করতাম ইলা তো না, যেহেতু আমি সুন্দরভাবে সংসার করার লাগি আর সুন্দরভাবে থাকার লাগি বিয়া করতাম। সো আমার এর লাগি আর কি আমি চাইরাম যে একজন বালা মনর মানুষ যে আমারে মায়া করবা। এখন অউক্কা তাইন প্রবাসী, অউক্কা তাইন দেশি, তাইন কৃষক অউক্কা, তাতেও আমার কুনু আপত্তি নাই। তারারে আমি কইমু যদি আমারে মায়া করইন অবশ্যই শেয়ার দিবা, আর তো কিচ্ছু কওয়ার নাই। ঠিক আছে নি? আপনারে মায়া করইন তারা? আমারে মায়া করইন, মায়া না করলে তো মনো করউক্কা আমি আজকে ইখানো থাকলাম না অনে। নেগেটিভ কমেন্ট না থাকলে পজিটিভটাও সুন্দরভাবে ফুটানি যায় না। তো পজিটিভটা ফুটিয়া উঠে যখন নেগেটিভটা আয়। একজনে নেগেটিভ করবো, মানুষ এখন বেশিরভাগ নেগেটিভ, বাট যারা বালা মানুষ আছইন, আমরার সুশীল সমাজর মানুষ, তারা সব সময় আমারে অ্যাপ্রিসিয়েট করইন, আমি যাই করি অ্যাপ্রিসিয়েট করইন, আমার বালা লাগে। হ্যাঁ, ভুল ত্রুটি আমারও আছে, তা আমি চাই ভুল ত্রুটি ক্ষমার দৃষ্টিতে দেখতা।